একটা ফিশারি করছি আমরা, খারাপ নায়। তো আপনারা সাথে থাকউক্কা, আমরা দেখাইমু ফিশারি বাকি। ফিশারিত খানি দিরাম, ফিড দিরাম আডি আডি। তো দেখউক্কা ঘুরি ঘুরি আমি কিলা দেখাইরাম আর ইটা ইটা ফিড ফালাইরাম। তো মাছরে খানি দিলে টকটকে খাইলায়, সকালে বিকালে দেওয়া লাগে। তো কষ্ট অয় আর কি, ইটার খেজমত করতে। বাক্কা ফাঙ্গাস ফালাইছি। তো এগুন বাক্কা ছোটো ছোটো, ওগুন বড় অইতে একটু সময় লাগবো। তো চাইরাম আর কি ওগুন খানি দিতে একটু শিয়ান করার লাগি, পরে একটু আমরা এখন ইসমু, ইসিয়া মাছ ওগুন মারমু, মারিয়া বেচমু। এখন মাছর দাম আছে, তো ফাঙ্গাস 3-4 হাজার ফাঙ্গাস ফালাইল। তো এর লাগি ইসরাম না কিতার লাগি, কারণ অইলো মাছর দাম যত থাকউক না কেনে সাইজটা ছোটো রইছে। তো চাইরাম একটু যদি বড় অয়, তো দেখউক্কা আপনারা পানি আর পুষ্করিণীর সাইজ, তো মাছে কিলা খার ফিড, তো দেখরা আপনারাও দেখউক্কা, ঘুরি ঘুরি আমরা দেখাইমু ক্যামেরা চতুর্দিকে। তো আপনার পয়লা মাছ বায় না, তো একটু লেট অইলে তো মাছ বুড়ি দিতে বায়, বাইয়া ফিড ওগুন খায়। তো আপনারা দেখরা, দেখাইবার লাগি আপনারারে মূলত এই ভিডিও। তো চতুর্দিকে আমরা ঘুরিয়া দেখাইমু মাছে কিতা করের না করের, অউ দেখউক্কা মাছে কিলা লড়ের, পানি কিলা লাড়ার আর মাছে কিলা খার। আপনার আধা কেজি দিলে 10 মিনিট যায় না তারা খাইলে, খাইয়া শেষ করিলে। তো আসলে প্রচুর টেকাও লাগে ফিড কিনতে আর মাছরে যত্ন করিয়া শিয়ান করতে। তো আপনারা সহযোগিতা করবা সকলে। আর মূলত অইলো ইটা মসজিদর পুষ্করিণীত আমরা মাছ ফালাইছি, ফালাইয়া এই মসজিদর লাগি আমরা একটা আয়ের চিন্তা ভাবনা কররাম, যদি মাছ শিয়ান অয় বেচলে 2 টেকা মসজিদো বারইবো। তো মূলত ইটা আপনার ব্যক্তিগত কুনু ফিশারি না, ইটা অইলো মসজিদর লাগি। 5-6 হাজার পোনা ফালাইছি, যতরা বাঁচে। আর যেগুন বাইচ্চা যেগুন শিয়ান অয়, ওগুন রইলো। তো আসলে সকলে দোয়া করবা। আর মাছগুন একটু বড় অইতো। আর ইসার পরে আমরা আপনারারে দাওয়াত দিমু, আপনারা কিনা নিবা আইয়া উপযুক্ত দাম দিবা। তো বাজারো নিতাম নায় আমরা, এমনে চাইরাম আর কি, যেমন মনে করলা গ্রামো বেচিলিমু, গ্রামো বেচলে 2 টেকা বলন পাইমু। বাজারো নিলে তো তারা পাইকারি দামে বেচতে অইবো। তো দেখরা মাছে কিলা লড়ের, মাছ কিলা বাইছে, দেখউক্কা বুড়ি দের, কিলা কুমটাই কুমটাই তারা খার। পোনা তেমন বড় না, আস্তে আস্তে একটু বড় অইবো, একটু সময় লাগবো। তো ততক্ষণ আসলে আমরা দেখাইলাম আপনারারে, দেখানোর চেষ্টা করলাম। তো আপনারা যে যেখান থাকি দেখরা ভিডিওটা দেখিয়া যদি ভালা লাগে, তো like, comment, share দিয়া অন্যজনরে দেখার সুযোগ করি দিবা। আর আমরা প্রতিদিন আপনার অউ মাছো খানি দিমু, মাছে যত্ন করমু। অউ দেখউক্কা কিলা বুড়ি দের মাছে, প্রচুর মাছও, তারা শীত ঠান্ডার লাগি মাছ বার কম। তো আপনারারে দেখাইবার লাগি মূলত ভিডিও করলাম। ওই যে যেখানে আছইন প্রবাসী ভাই অকলে দেখার লাগি আগ্রহী থাকইন যে মাছ এবং ফিশারি। আমি বেশিরভাগ তো ফলো বাবা এই সেই নানানতা ইত্যাদি দেখাই। ই মসজিদর মতল্লি তাইন বইয়া দেখরা আমি যে মাছো খানি দিরাম। ততক্ষণ ভালা থাকউক্কা। অউ দেখিলাউক্কা, আপনার চতুর্দিকে দেখাইলাম মাছর ফিশারি, অউ দেখউক্কা আপনারা দেখরা চতুর্দিকে। তো কেন সেবা যত্ন কররাম প্রতিদিনও। মাছ কিছু আছে, বেচমু আমরা, কয়েকদিন পরে ইসমু, তো আপনারারে দেখাইমু আমরা আর কি। ইটারে একটু মাছ বড় করার লাগি ফাঙ্গাস মাছ ফালাইছি কিছু। তো সবাই ভালা থাকউক্কা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।